প্রবাসে থাকা, দেশে থাকা ভাই বোনেরা অনেকেই চিনেন এবং পছন্দ করেন। আমরা তার একটি ছোট্ট দৃশ্য আমরা আপনাদেরকে দেব, ইনশাআল্লাহ আপনারা দেখবেন এবং আপনাদের মতামত কমেন্ট বক্সে লিখবেন। মাছের বাজারে হাই উতাসি চলছে এবং হাই উতাসি কেন চলছে সেই বিষয়গুলো আমরা কিন্তু আপনাদেরকে জানানোর চেষ্টা করব ইনশাআল্লাহ। সরাসরি আমরা আজকের এই লাইভটি মাছের দাম মান নিয়ে আমরা আপনাদের সাথে কথা বলবো। অবশ্যই আপনারা আমাদের সাথে যুক্ত থাকবেন। সরাসরি আজকের লাইভ। বাবা, কিতা কইলাই আগে? মালর দাম বাড়ি গেছে নি? ইটা কত করি ফাঙ্গাস? ফাঙ্গাস কত? 180? 70 টাকা কেজি। হ্যাঁ। ইটা হাই উতাসি চলের না নি বাজারো? বাজারো হাই উতাসি চলের নি? হাই উতাসি চলের। আমরা তো বাড়ি ঘরে ঘুমাইতে পারি না, এই চিন্তায়। কিতার চিন্তায়? এই তো চিন্তায়, বাড়ি ঘরে নিয়ে বাচ্চা কাচ্চার ভাত খাওয়াইতে পারি না তো। কেন, বাচ্চা কাচ্চা আনা খাইয়া আছইন নি? আনা খাইয়া তেমন আনছে, মাছ আনলাম 1 কেজি, বেচা লাগে আরো কেজি। মাছ আনছো কমাইয়া, বেচা লাগে বাড়াইয়া। মাছ আনছো কম রেটিয়া, বেচা লাগে বাড়াইয়া। বলে বেচা লাগে, এই যে কমাইয়া না, বলে যে আনছি, কমাইয়া বেচা লাগে। আপনি উল্টা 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 বলেন। ওগুলা দেখো যে কই? বাঘরও ওগু। আছে, মুকুল আছে। মোবাইল তাকে নিয়ে কেন চিন্তা? এই তো আস্তা করি আমি পুরো হ্যাঁ? যাই হোক, আসলে মাছের বাজার একটু হাই উতাসি চলছে, মাছের বাজার অনেক গরম, কিন্তু পুরোপুরিভাবে আজকের দিনে একটু ঠান্ডা রয়েছে, কারণ গত কয়েকদিন কিন্তু টানা গরম ছিল। আর সেই গরমের পরে কিছুটা আজকে শান্তি মিলেছে, কারণ রোদ নেই, রোদ কম, এবং কম থাকার কারণেই কিন্তু আজকে কিছুটা মানুষ শান্তিতে আছেন। তবে মাছের বাজারে যারা আসছেন, তাদের কিন্তু অনেক গরম পাচ্ছেন, কারণ মাছ কম এবং কাস্টমার কম, আর মাছের দাম বেশি। মাছের দাম কম না বেশি রে মুরব্বী? ও মুরব্বী, মাছের দাম কম না বেশি? বেশি দাম। বেশি দামর কারণ কিতা? হ্যাঁ? তা গরমর কারণে দাম বাড়ি গেছে বেশি। হ্যাঁ? গরমর কারণে। গরমর কারণে দাম বেশি বাড়ি গেছে নি? বেশি বাড়ি গেছে। ও। ভাই সাহেব, তো রাতকে ফোন দিমু আপনারে। ওকে, ফোন দিও, অসুবিধা নাই। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি দেশীয় বিদেশীয় মাছ, সব ধরনের মাছ আছে এখানে। তো এখানে, হ্যাঁ, রূপালী পর্দায় এবারে মাছের দৃশ্য। ইটা বেটা মামু, তুমি আছো নি? ইটা বেটা মাছ লইছো নি? আর বাবা, মাছ পাইলে না লইতাম আমরা। মাছ এখানে ইটা মাছ না নি, ইটা কিতা শামুক নি? সব ফার্মর মাছ, ঠিক আছে। ফার্মর মাছ খাই জানা নি? আমরা তো জানি পারি ইটা ওটা তোমরা। এখানে মাছের দাম কম নি? মাছের দাম ওই যখন বেটারে জিজ্ঞাসা করো, হ্যাঁ? ঠিক করো। আমি দেখাই আর, দেখাই আর, এটা মামু তো সব মামুই করা। এটা সব মামুই করা। বাবা, মুরব্বী তুমি, বাবা? কিন্তু বড় বেদিশা বেটা। ও ডাকে ভাই, ও ডাকে চাচা, ও ডাকে বাবা। বাজারে তো ভাই ডাকবো, ভাই ডাকবো। ও, এগুলো কিন্তু বড় কত? বেদিশা মানুষ, ওগুলো কই আছে? 600 রাখুন। হ্যাঁ, শুনছো নি মামু? 300 লও, 300 লও। কয়টা আছে নি মাছ? মাছ কটা আছে? 300 হইলে ভরি দাও। না, এখানেও দরকার। একবারে ভাই যাবে। কইলাম একবারে। হ্যাঁ? একবারে নি বেটা। মাছ 500 টাকা অইবো নি? আরে বাবা, বাবা, আইও। আর এগুন কত? ওগুন? ও রামু একবারে 200, ও রামু 10 কেজি 100। আচ্ছা, আচ্ছা। আর ও আলি? ও 500 টাকা, রামু 250। 250, ফাঙ্গাস তিনোটা? ফাঙ্গাস তিনোটা 450। ওলা দাম বাড়ছে নি ওটাই? 120 টাকা তুমি দিও। তিনোটা নি? তিনোটা। তিনোটা 120 টাকা। ওরে 60 টাকা কাটা। গরু কি আমাইতে পারবা নি? বেটিন বাকরি লইব ধাক্কাইয়া। হউ দে, হউ দে, তারা দেখার লাগবে, হউ দে, হ্যাঁ? হউ দে, আমি হউ। হুশো মাতরা না, বেহুশো মাতরা। কাস্টমার আছইন, আমি না নিলে আরো কাস্টমার। ওই। এটা মাছ পাঠিয়ে দেন আর বাবা। 500। মাছ কিতা লইতে আইছইন না কিতা? না দেখতে আইছো? কিতা লাগি আইছো? মাছ মাত্রা নিয়ে যা। কিতা? মাছ লইতে আইছো নি? মাছ নাই, ইগুন কিতা শামুক নি ইগুন? হ্যাঁ? ওটা কত লইছো মামু? কত লইছো ওটা ইগুন? ও, অলরেডি নি? ও মাছ 400 টাকা লইলা নি ওটা? কিতা করবা তে? ও খাইতে হইব না। ইগুন কতখান অইব মাছ ভাই? ওই আধা কেজি। ইগুন তো শিরা খাইলে মজা লাগে। আধা কেজি। শিরা কিতা দি বানাইন? শিরা বানাইন কিতা দি? যাই হোক, লামাকাজি মাছ বাজারে মাছের অবস্থা আমরা তুলে ধরছি আপনাদের কাছে। আপনারা যারা আছেন আমাদের সাথে যুক্ত থেকে সহযোগিতা করুন। মাছের দাম অনেক বেশি। এই যে লোকাল মাছ এখানে আছে, এই যে লোকাল মাছ। ওবা, লোকাল মাছ ইটা কুন জাগার? ওবা, ইটা কুন জাগার? গাঙ্গর নি? যে সুন্দর লড়ে দেখি, কত? দুইও তাল কত? দুইও তাল নি? হয়। দুইও তাল 800 টাকা। 800 টাকা, 300 টাকা লইলাও। নগদ, নগদ, বাকি নাই। অইব নি? বড় গুসা করলা লাগে, কাস্টমার বেটা আমি তুমার। তে সুন্দর করি মাততা না, গুসা করিলা, মানে কাস্টমার তো কমও কইব, বেশিও কইব। বড় মাইন্ড করলা লাগে যেমন। বেটা গুসা করছইন নাকি? 300 কয়, মামু? জি না মামু, ভালা আছো নি? অগুন বেটারে 300 টাকা কইলাম, বেটা বড় গুসা করলা, অয়ও কইন না, নাও কইন না। এখন কাস্টমার তো লই তারা লক্ষ্মী। অয়। বেটা কইলা 800, আমি কইলাম 300, অনে বউ বেটা চাইরা না, বুঝছো? ও হকলতাই। বেটা হুশে বউ জাগাত আর না। কইয়ে গালার। ওবা দিতা না নি 300? ও যা, আর 10 দিছি, কত তুমি মাতো। ও বেটা কইলিছে না, ও 10 বেটা কত রাখিলছি আমি। ও ঠাকুর, 10 দিবানি, ঠাকুর। তোমার কথা রাখিলছি রে, ও 10 দিমুনে। তে তাইন দিবানি কইছইন, দিলাও 10 যদি। বেটা, আমি মাতুন না দেখি তোমার ঠাকুরে। ঠাকুরে মাতিনি, ঠাকুরে খালি। যাই হোক, খুবই সুন্দর মাছ। আসলে ইছা অগুনর তো দামও আছে 300 টাকা, আর এগুন তো ফ্রি 300। ভালা মাছ আছে, লাগলে নেওগি কেউ বাড়াইয়া দিয়া। নাকি তারা মুরব্বি? একবারে কত কইলাম? দুই গুণ কইছিলাম 300। এন কইলে আরো 10 টাকা দিলাও। হ্যাঁ? থুড়া আরো 50 টাকা বাড়াইতাম নি। 50 টাকা কইরা বাড়াই দিমু নে। মুখ দি মাতুন না দেখি ভাই, মুখ দি মাতুন না। মুখ দি মাতো না রে বেটা। না করছি বা। ও ওলা করছি আর। ও নি তুমি মাততে পারো তুমি। আমরা তো কই তুমি আউয়া মনে করে। আর ওখান লাগে, লোক হইয়া আসলে। এখন খাট দেও, খাটো বউকা দেনে বেটা। বেটা মাছ নিচ্ছে, ফাঙ্গাস নি। দেখ, মাছ শুন তাজা আছে এবং আউরি মাছ আছে, মাছ ভালা আছে। তো আমরা আসলে লামাখালি থাকি একটু আজকে ঠান্ডার দিন কমছে, না গরমর দিন কমছে, ঠান্ডা আইছে না কিতা? গরম কেমন গেছে মামু? কেমন গরম আছিল? কি জাত গরম অইছে এই 4-5 দিনে? পাও মাত্র ঠান্ডা করি লাইছে। রইদে ঠান্ডা করছে? জি অয়। না বেচত করিলিছে গরমে? পাও মাত্র ঠান্ডা করি লাইছে, দেখি তুমি আউকা দেও। ইউ কিতা? যাই হোক, আসলে এই কয়েকদিন তীব্র গরম ছিল, আর গরমের কারণে জনজীবন অতিষ্ঠ হয়ে গিয়েছিল। অবশেষে গতকাল সিলেটের শাহিদ গাঁয়ে অনেক মুসল্লিরা একসাথে বৃষ্টির জন্য নামাজ আদায় করেছেন জুমার পরে, আর আল্লাহ তাআলার কাছে প্রার্থনা করেছেন, হয়তোবা সেই প্রার্থনা কবুল হয়ে যেতে পারে। জিকির আজকার করেছেন। গত রাত থেকেই বৃষ্টি শুরু হয়েছে, আজকে দিনেও কিন্তু অনেক ঠান্ডা রয়েছে। তা আসলে অতিরিক্ত গরম ছিল গত কয়েকদিন, এই গরমের কারণে কিন্তু আমাদের ব্যবসা বাণিজ্য সব কিছুই কিন্তু নষ্ট হয়ে গিয়েছিল। তো এখন আবার আল্লাহ তাআলার রহমতে আজকে একটু ঠান্ডা আছে এবং বৃষ্টি আছে। এই বৃষ্টির মধ্যে আমরা ছোট্ট একটি ভিডিও দিচ্ছি। তবে গোয়াল মাছটা কত বা? গোয়াল মাছটা 1000। 1000? ভেটকি। 310 টাকা অইবো নি? বেশি, বেশি। তোমার লগে মাতছি না। তুলা, তুলা কিছু দেউক্কা আরো। 315। জি না, 15 অইলে বেশি অই যায়। 2 টাকা আরোটা আছে, 17 টাকা অইলে দিলাম। না, 875। যাই হোক, গোয়াল মাছ এই দেখো, কত লম্বা। এবার কত গোয়াল আছিল, গোয়াল খাইতে খাইতে মাসে গোয়াল আগা আঁকছে। আঁকছেন, ঠিক আছে। এবার গোয়াল অস্তা আছে। আর এখন আবার দাম বাড়ি গেছে। ওখানে আবার দাম বাড়ি গেছে। হয়। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে ছোট্টখাট্ট একটি ভিডিও দিচ্ছি, আসলে একটু মজা করছি। আর আজকে দিনের অবস্থাটা জানিয়ে দিচ্ছি, আজকে দিনের তাপমাত্রাটা খুবই কম। হ্যালো, জি ভাই। কুনানো? ও, সামনের খাইল। আমি তো এখন লামাকাজি আছি, এখন কই তুমি? ও, এটা তোমরা গরু কুনানো? অসুবিধা নাই, কালকে তো না আইমু সকালে। আইলে, অয়, অয়, ফোন দিলাইও, ফোন দিলাইলে ইয়ে করমু নে। আতাপুর যাও। হ্যাঁ? 10টা 10টা আইমু বিকালে। আজকে করা অইতো নায় তোমরার এগু? ও, আমি অনো আছলাম, কই করিয়া গেলাম কেনে? আচ্ছা, তে কালকে ফোন দিও। ও, ফোন দিও বিকালে, দেখমুনে করা যায়নি। বিকালে করতে অইলে তো টাউন থাকি ঘুরিয়া গিয়া আওয়া লাগে, তো অইলে সমস্যা, বুঝছো নি? দেখো, 12টা 1টার ভিতরে যদি করা যায়, তো সুবিধা অইবো ভালা, বুঝছো নি? আর নির্বাচন চলের তো শহরো, শহরো গেলে গিয়া আইতে একটু প্রবলেম অই যায়। এগু লাইভ দিমু, বাদে ভিডিও করিয়া দিমু। লাইভ ভিডিও দুই লাখান অইবো। বুঝছো নি? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের লামাকাজি মাছ বাজার এবং আজকের দিনের যে অবস্থা আছে, আবহাওয়া মোটামুটি ভালো আছে এবং ঠান্ডা আছে আজকে। কিতা কও জানবা, গরম নি? গরম নি বেটা? মেঘর দরকার, মেঘ না অইলে মাছর তো না। ওইগু কিতা? ইগু এন্ডা ওরা এটা কত? 400 টাকা দিলাই। ডিম রাখিলিবায় নে? এটা নরম একবারে। জি না, জি না, নরম অইলে টেকা নাই। হ্যাঁ। আমরা ইটা খাবার দিই। হ্যাঁ। যাই হোক, আসলে বাজার গরম না নি? বাজার নরম ফালাই। মাছর দাম বেশি করে, দাম বেশি না নি? মেঘ না দিলে তো জড়িত নাই, হ্যাঁ? জি না, মেঘ না অইলে আমরা শান্তি পাইয়ার না। কোনো বাচ্চা কাচ্চা হলো না মাছে। শান্তিটা লোকাল মাছ বাচ্চা খাইলো না, খাইলো না। ফিশারি মাছ খাইতে আর ভালা লাগে না। দাম। ওই ফিশারি, ইয়ালি কত বলি? ওই না, ইয়ালি 700 টাকা। 700? চানপুরি মির্গা। চানপুরি মির্গা বাড়ি গেছে নি? ইলিশা বাড়ি যাতে মির্গা বাড়ি গেছে নি? জি, চানপুরি মির্গা। ও, লামাকাজি চানপুরর নি? জি না, জি না। হ্যাঁ? ও, জয়সর চানপুর। ও, আর চানপুর আছে নি? জি, স্যার। আপনি তো খালি সব কিছু বাড়া, নাম আপনি চিনলেও চিনতেন না। না, আসলে ভুল পড়ি যায়। অলরেডি মাথা থামাই গেছে তো, জমা লাগি, জাম লাগি যায়, হ্যাঁ? ও, আপনি কইতে এখানে কথা ঠিক। হয়। কিতা বা চলের নি? গতবার লাখান নি? না, ইবার আলাদা। যাই হোক, প্রিয় দর্শক, আসলে লামাকাজিতে আছি আমরা। লামাকাজির মাছ বাজারের অবস্থা, বাজারে মাছের দাম একটু বেশি। কিতা বা, মুরব্বী বেটা, মাছের দাম কেমন? দাম বলো দাদা। বেশি না নি? কমতো নায় নি? কিভাবে কইতে পারবো রে বাবা, আমরা কোম্পানি কি বলবো? হয়। বাবা, কই কত করি লাগছে বা? ভালা আছইন নি আপনি? লইছইন নি মাছ? দাম কি? বাবা, কই কত করি বা? কেজি নি? আর তাল কত? তাল 500, কেজি 250। ও বেটা, তোমার কইয়ের মাছ উঠে যাচ্ছে ওটি। ইটা 1 কেজি অইবো নি এক তালো? এক তালো নি? কিতা অইবো ওটা? 1 কেজির উপরে 500 টেকা নি, আর কেজি 250 টেকা। ও। ইটা নিজর ফার্ম নি, নিজর ফার্ম। নিজর ফার্ম নি? হ্যাঁ, ও বেটাকে পাঠায় দাও, ও বেটাকে। হ্যাঁ। পাঠায় দে, একবারে। নোয়া নি? হ্যাঁ, বেটাকে পাঠায় দে। ইবা কত করি কয় তারা? ও তো হলো, হলো গেলা, হলো। কত করি কেজি? কেজি কত? 350? শিওর নি? ওটা কেজি 350 নি? কম অইতো নায় নি? একবারে কম কইলাম। 250 করি। অইতো নায়, না নি? তাল কইরা না কেজি কইরা? না, ও দুইখান। এখানো? এবারে কত কইছইন? এটা, এটা। কত কইছো? 600 টেকা। দুইখান নি? দুইখান। কমাও বা, কমাও। তিন ভাগ, 250। তিন ভাগ করি এক ভাগ নেওগি। 250 আমি কইছি। আচ্ছা। তো যাই হোক, আসলে আজকের মূলত আজকের দিনের অবস্থাটা একটু ভালো, কারণ ঠান্ডা আছে, আর বাজারে, মাছ বাজারে গরম। যদিও আবহাওয়া ঠান্ডা, কিন্তু মাছ বাজারে গরম। মাছ মাছ বাজারে দাম বেশি মাছের। আসলে মাছ পানি না আসার কারণে মাছ আসতেছে না এবং এই সমস্যার কারণে মাছ বাজারটা একটু গরম দেখা যাচ্ছে। আমরা আজকে আপনাদেরকে দেখানোর চেষ্টা করছি, অনেক বড় বড় মাছ রবো। ও ভাই, এগুলো এই মাঝখানো বইছো মানে? এগুলো লইয়া বইতে আসলে বারা মাইনষে দেখলো ওরে, নিল ওরে। হ্যাঁ? ইটা কেজি না ঠিকা? ঠিকা লো বা কেজিও লো। ইটা কেজি না ঠিকা? কেজি কত করি? এটা কয় কেজি হয়? হ্যাঁ? 2 কেজি, 2.5 কেজি হয় না নি? হ্যালো? হ্যালো? হ্যাঁ, আমি লামা আসবে। তুইও পারো। ও, আচ্ছা, ইয়া ফোন দিস। কিতা খবর? না ভাই, ব্যবসা বাণিজ্য বেশি ভালা না। ভালা নায় নি? কেনে? ইটা মাছর তো মানষর চাহিদা না। কিতার লাগি? মানষর চাহিদা না থাকলে খাইতো কিতা মানষে? লোকাল মাছটা ধরলে ইটা কত করি জোড়া বেচা লাগে? ইটা তো 500, 600, 400, গাড়ি বেলা উঠে যায়। ডিমআলা নি ইটা? ও, সব ডিমআলা। বুঝছি, বুঝছি। বাজারর মাছর দাম বেশি না নি? বাজারো মাছর দাম বেশি, আর ইটা মাছর তো মানষর চাহিদা না। চাহিদা নাই, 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 আছে। মানুষ না পাইয়া যাইতো কই? লইছুন? ওই। কত দিছে? ওই, 350। দুই তাল। হ্যাঁ, ভালা অইছে। হ্যাঁ? লইছুন নি মাছ? ইটা কি জাত মাছ? কই মাছ। কই মাছ? জিতা নি না মরা? সব জিতা, মরা নাই। আর দাম কিতা বাজার, মাছর দাম? দাম তো চড়া, দামও যেলা আছে বাজারো, চড়া খাইতে। কম বেশি দাম না নি? হ্যাঁ, অতিরিক্ত। অতিরিক্ত দাম। তারা অতিরিক্ত কিনে আনছে, অতিরিক্ত। আমরা জি, জি। ও বা, তুমি কান্দো কেনে? না ভাই, আমরা তো কান্দি আর ও ব্যবসা। ব্যবসা নাই। সুবিধা নাই ভাই। আজকে তো বাজার বার নাই মনে হয়। জি না, আজ বাজার না, আজ শনিবার, ওয়াটা বার। ওয়াটা বারে, হ্যাঁ? ডেইলি মাছ পাই। ডেইলি বাজার হয়। প্রতিদিনও হলো বাজার। ওয়াটা বারে বাজার নেই। ওয়াটা বারে বাজার। আমরা বাজার করে সব সময়, তো বাদ নাই। বুঝছি। আগে আছিল সোম, শুক্র, বুধবার, এখন এখানে প্রতিদিন। এখন daily, unlimited. Daily নেওয়া লাগে, ডেইলি খাওয়া লাগে। ইটারে কিতা কয়? ঘাস কাপ নি কয়? ইটা মিরকা। মিরকা নি? এখন আমি উল্টার মাথা ও, ডিমআলা? হয়, হয়, এর লাগি তো। হয়। ইটা কত করি জোড়া? ইটা জোড়া 600, 500 হইয়া হচ্ছে। ও জোড়া কত একবারে? 500। একবারে নি? জি। ও 250 টাকা পিস নি? 250 টাকা। বাচ্চা বেটো? ও ভাই, ভাই, 300 টাকা, ও ভাই, ভাই, দুইটা 500 টাকা। ও দুই তাল 300। ইটা কিতা? ইটা বাদ দিয়া। নয়া ইদল দিয়া খাওয়া লাগে। ইদল দিয়া খাওয়া লাগে নি ভাই? নয়া ইদল। মানে হিদল দিয়া? হয়, হয়। হিদল দিয়া মাছ খাওয়া লাগে নি? এই মাছ তো নয়া ইদল মাছ। এ বড় বেদিশা মানুষ বড়া। তুমি বাজারো ব্যবসা করবায় কিলা, আমি বুঝিয়ার না। কিলা বুঝাই? মাইনষে তো বেতাল বানাইলিবায় উল্টা পাল্টা মাতিয়া। মাছ নিবো বেটায় আবার ইদল দি খাইতো। ইটা মাছ তো যা মাছ আছে, সব ইদল মাছ আছে। ইদলর নি? সব মাছ ইদলর। ইদল দি খাওয়া লাগে? ও, মানষর তো ইটা মাছর চাহিদা নাই। এর লাগি যেমন আমি বাজারো মাছ কম। ও, বুঝছি রবো। যাই হোক, আসলে মাছ বাজারে অনেক গরম চলতেছে, দাম খুব বেশি, মাছ কম। বৃষ্টি না হওয়ার কারণে মাছ বাড়ছে না এবং মাছ ধরা পড়ছে না, যার ফলে ফিশারির মাছের দাম বেড়ে গেছে। ফিশারির মাছ যেগুলো আছে সেগুলো বিক্রি হচ্ছে, দাম একটু বেশি। সরাসরি মাছ বাজার থেকে একটু সময় আপনাদের জন্য আমরা তুলে দিলাম। মোটামুটি প্রবাসে যারা আছেন তারা বাংলাদেশের এই মাছ বাজারের অলিগলি এবং মাছের দৃশ্যগুলো দেখেছেন, মোটামুটি হয়তো আপনাদের ভালো লাগবে, এটা আমি বিশ্বাস করি। তাই আজকের এই বাজারটি আপনারা যারা দেখেছেন, আপনারা একটু আমাদের সাথে থাকবেন এবং শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। কিতা ভাই, ইটা বিরকেট নি? বিরকেট? তাও ফার্ম অয় নি নাকি রে? বিলর? আর ইটা? ইটা কত করি? আগুনো বিলর নি? ইটা কত করি তাল? 600 টাকা নি? একবারে নি? ডাইরেক্ট? ডাইরেক্ট? মাছর দাম কম আছে না নি? নাকি দা? কম আছে। কিতারো, তোমারও চলের নি? তোমার তো আর, ও তো বালা, তোমার তো আর আজকে বিকতো না, আস্তা দিনে, ও রাইত বিকবো। রাইত বিকবো। তাইন রাইত বিকবো মাছ, দিনো বিকতো নায়। না, তোমার তো রাইত সারা বছর রাইত বিকে তোমার। দিনো বিকে না, ইখান অভিশাপ নায়। ইখান হাছা কথা কইরাম। আজকে তো সেলা সেলা আনছো দেখা যায়। এখন কত দুইটা কইয়া দেও। সেলা কত ইটা? হ্যাঁ? 250, 250। দুইওখান এখানো কইলাও কত? সেলা নি, সেলা? জি না। কে? ইটা লাছো। লাছো। আর দুইওখান আর কম অইতো নায় নি? দেখো, আমার বাসায় যাওয়া তো। দুইওখান বলে একবারে 500 দেখো, লাছো। এরা নি বারিক বারিক। যাই হোক, ঐতিহ্যবাহী মাছ বাজারে আছি, লামাকাজির মাছ বাজার। প্রতিদিনই চলে মাছ বাজার। এখানে অনেক ধরনের মানুষ আসেন মাছ নেওয়ার জন্য। এলাকার সর্বস্তরের মানুষ, বাহির থেকেও কিন্তু অনেক সময় আসেন। তো আমরা সব মিলিয়ে আপনাদেরকে এই ছোট্ট বাজারটি ছোট্টভাবে উপস্থাপন করলাম। আসলে মাছের দাম একটু বেশি, আর দেশীয় মাছ এখন পাওয়া যায় না। দেশীয় মাছ কমে গেছে, বৃষ্টি না হওয়ার কারণে দেশি মাছগুলো এখন আর নেই বললেই সারে। বৃষ্টি পড়লে কিন্তু দেশি মাছ আসবে। এই যে আস্তা বাজার ঘুরে ফিরে এই দুটা গোয়াল দেখলাম রে বো। এখন কই থেকে আনছো? হ্যাঁ? কত দুইওটা? 3000। কত কইতাম রে? কই আইলাও তুমি? দুইওটা তিনটা 800 কইলে ঠগা অইযিবো না নি আমার? জিতে অইযিবো নি? যে কেউ আদে কয় ঠগা, মানে 800 দিমু নে রে বো। কইতে পারে, কইতে পারে, আমি দেয় না দেখি। যাই হোক, গোয়াল মাছ আছে, মোটামুটি আছে সব ধরনের মাছই, তবে দেশি মাছ নাই আর কি, দেশি মাছ কম, ফিশারির মাছ ইটা। দেশি বলতে আমরা হাওরর মাছ বুঝি, আর অগুনও দেশি ফিশারিত অয়। মেঘ পানি নাই, না থাকার কারণে এই সমস্যাটা বেশি দেখা দিছে। কিতা বা চাচা, মাছ নিতায় নি? ও না চাচা, আমি জমা তুললে আরে বাবা। ও, জমা তুলতায় নি? ও, মাছ নেওয়ার না। আগলো ছাগলো লইলা ওটা, মেঘ আনবো, বাড়ি যাইবা কি? বাড়ি যাই আর। যাই হোক, খুবই চমৎকার একটা মুহূর্ত আমরা আপনাদেরকে দিচ্ছি। আজকে দিনে গরম বেশি নয়, বৃষ্টি হচ্ছে এবং হালকা পাতলা বৃষ্টির মধ্যে ঠান্ডার দিন আছে। আর গত কয়েকদিন তীব্র গরম ছিল, জনজীবন অতিষ্ঠ হয়ে পড়েছিল। আল্লাহ তাআলার অশেষ মেহেরবানিতে আজকে ঠান্ডা পড়েছে। তো এই দৃশ্যটি আপনাদেরকে জানিয়ে দিলাম মাছ বাজারের সাথে সাথে। আপনারা যারা দেশে এবং বিদেশে আছেন, আমাদের সাথে যুক্ত থেকে সহযোগিতা করবেন। মাছের দাম, বাজার হাট, যারা প্রবাসে আছেন তারা হয়তো অনেকদিন থেকে এই দৃশ্যগুলো দেখেন নাই, দেখছেন, দেখেন নাই। আমরা আপনাদেরকে এই দৃশ্য, লোকাল বাজার, এই এলাকার অবস্থান আমরা তুলে দিলাম। ইনশাআল্লাহ আজকের লামাকাজি মাছ বাজার। দাম কমতো না নি মাছর? পানি কান্দি তো পড়ে না, না নি? অন্য বছরের তুলনায় মেঘ কম অইছে নি? হ্যাঁ? না, না, অন্য বছর তো ইলা টাইমে মেঘ অয় নি, না অয় না? ইবার কম। যাই হোক, মোটা মোটা কই, ইটা কত করি দেবো? সাঙ্গা? সাঙ্গা কত? ওখান নি খালি। টাইট মারি লইস। কি অয়? আপনে বালা নি? মাছর দাম বেশি না কম? মাছ তো মানে জমানায় করছে বেশ। জমানায় করছে? নাই কোনো আর মাছ, মাছও মিলের না। ও, মেঘও নাই। হয় না। মেঘও নাই। ও, মেঘও নাই, মেঘ অইতা কই, মেঘ তো অখন মেঘ অওয়ার কথা আছিল না নি, বেশি মেঘ। অনেক মেঘর সিজন বেশি। মেঘ অর না। সৌদি আরব সিস্টেম। মেঘ নাই। মেঘ নাই। গতবার তো পানি আছিল ইলা। ইলা তো কখন নাই, গেছে ভাই। মারিয়া গেছে, ইবার নাই। গেছে। আল্লায় কিতা বানাইন দেও, গতবার বাসাইছে না, ইবার এবো নাই। হয়। কত করি চলের ইতা আলি? মাত্র নি? এটা অস্তাও আছে। যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম লামাকাজি মাছ বাজার। আপনারা চাইলে আশপাশ থেকে এসে নিতে পারেন, প্রতিদিনই বসে বাজার। ঐতিহ্যবাহী এই বাজারের দৃশ্য, বিশেষ করে প্রবাসী ভাই বোনেরা যারা আছেন তাদের জন্য। তবে বাজারে মাছের দাম বেশি, এটার কারণ হচ্ছে বৃষ্টি কম। আর বৃষ্টি কম হওয়ার কারণে পানি নাই, মাছও বাড়ে না, মাছ ধরাও পড়ে না, এই জন্যই কিন্তু মাছের দাম একটু বেশি। আমরা আমাদের লাইভটি এখান থেকেই শেষ করে নিচ্ছি। আপনারা যারা দেশে ছিলেন, বিদেশে ছিলেন, দেখেছেন, অবশ্যই আপনারা আনন্দিত হয়েছেন। আপনারা অনেক দিন থেকে হয়তো বাংলাদেশের এই বাজারগুলো মিস করছেন। এরকম বাজারের সাথে আপনাদের অনেক সম্পর্ক রয়েছে, কিন্তু প্রবাসে থাকার কারণে বাজারে আসতে পারতেছেন না। বাংলাদেশের এই স্মৃতিগুলো আপনাদেরকে হয়তো মনে করে দিয়েছি এবং এখান থেকে আপনাদের অনেক কষ্ট হয় বাংলাদেশে আসতে পারেন না বলে। তাই আজকের এই লাইভটি আমরা মাছ বাজার থেকে আপনাদের কাছে উপস্থাপন করলাম। যারা দেশে এবং বিদেশে আছেন, আমাদের সাথে যুক্ত থাকবেন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন, সেই প্রত্যাশা, আশা রাখছি। আমরা সবসময় আপনাদের সাথে আছি বাস্তবতা নিয়ে, বাস্তব ভিডিও নিয়ে। এই বাস্তব ভিডিওগুলো দেখার জন্য অবশ্যই অবশ্যই আপনারা আমাদের সাথে যুক্ত থাকবেন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। ইনো কিতা মাইর লাগি গেছইন নি? যাই হোক, আজকের গরম নেই, আজকে বৃষ্টি হচ্ছে, এটা জানিয়ে দিলাম আপনাদেরকে। আজকে বৃষ্টি হচ্ছে এবং ঠান্ডা রয়েছে। গত কয়েকদিনের গরমের তুলনায় আজকে কিছুই নেই, তবে মাছ বাজার গরম। ধন্যবাদ সবাইকে। গরম।